అందరికీ నమస్కారం. సాధనతో సంగీత శిఖరాలను అందుకోవడానికి సంగీత సాధనాంజలికి స్వాగతం పలుకుతోంది మీ గీతాంజలి. ఈరోజు మనం చాలా చక్కటి పదబంధాల అల్లికతో కూర్పుతో చాలా అందంగా అలాగే ఆకర్షణీయమైనటువంటి జతులతో చాలా అద్భుతంగా సాగేటటువంటి గణపతి తాళాన్ని మనం నేర్చుకోబోతున్నాం. గణపతి అంటే సకల గణాధిపతి. ఆ గణపతిని శూర్పకర్ణుడు అంటారు. ఎందుకంటే ఆయన చాటలంత పెద్ద చెవులతో తన భక్తుల మొరలన్నిటినీ కూడా చాలా ఓపికగా విని తన భక్తుల కోరికలన్నిటినీ కూడా మనస్ఫూర్తిగా తీర్చేటటువంటి భక్త సులభుడు ఆ గణపతి. ఆయనకు పెద్ద పెద్ద పూజలే చేయక్కర్లేదట. భక్తితో కేవలం గరిక అంటే ఆ గడ్డితో పూజించిన చాలు. ఆయన ఎంతో సంతృప్తి చెందుతాడు, తన భక్తుల్ని కాపాడుతూనే ఉంటాడు. ఇక ఈ గణపతి తాళాన్ని మనం ఎంతోమంది వేద పండితులు చదువుతున్నప్పుడు చాలాసార్లు వినే ఉంటాం. అలాగే మన శాస్త్రీయ నృత్యంలో కూడా ఈ గణపతి తాళాన్ని ప్రదర్శిస్తూ ఉంటారు. ఈ గణపతి తాళంలో ప్రత్యేకత ఏమిటంటే సాహిత్యం ఎంత చక్కగా సంస్కృతంలో అద్భుతంగా ఉంటుందో మధ్యలో నృత్యానికి సంబంధించిన జతులు కూడా వస్తాయి. కాబట్టి మనం పాడుకుంటున్నప్పుడు వింటున్నప్పుడు కూడా చాలా అద్భుతంగా మధురంగా ఉంటుంది ఈ గణపతి తాళం. అటువంటి భక్త సులభుడైనటువంటి ఆ శ్రీ మహాగణాధిపతిని ఇంత రాగయుక్తంగా భావయుక్తంగా శృతి శుభగంగా మనం ఈ గణపతి తాళంతో ప్రార్థిస్తే ఆయన అనుగ్రహించకుండా ఉంటాడా? తప్పకుండా మన మొరలను వింటాడు. ఇక ఈరోజు మనం ఈ గణపతి తాళాన్ని 2 అంటే డి శృతిలో నేర్చుకోబోతున్నాం. ఈ గణపతి తాళాన్ని ఆరంభించడానికంటే ముందు మనం ఓం గణపతయే నమః అంటూ శృతిలో 3 సార్లు పాడి ఆ తర్వాత మనం ఈ గణపతి తాళాన్ని ఆరంభిద్దాం. ఓం గణపతయే నమః. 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 వికటోత్కట సుందర దంతిముఖం భుజగేంద్ర సుసర్ప గదాభరణం గజనీల గజేంద్ర గణాధిపతిం ప్రణతోస్మి వినాయక హస్తిముఖం వికటోత్కట సుందర దంతిముఖం భుజగేంద్ర సుసర్ప గదాభరణం గజనీల గజేంద్ర గణాధిపతిం ప్రణతోస్మి వినాయక హస్తిముఖం వికటోత్కట సుందర దంతిముఖం వికటోత్కట సుందర దంతిముఖం భుజగేంద్ర సుసర్ప
सर्पगदाभरणम् भुजगेन्द्रसुसर्पगदाभरणम् गजनीलगजेन्द्रगणाधिपतिम् गजनीलगजेन्द्रगणाधिपतिम् प्रणतोऽस्मि विनायकहस्तिमुखम् प्रणतोऽस्मि विनायकहस्तिमुखम् सुरसुरगणपति सुरसुरगणपति सुन्दरकेशं सुन्दरकेशम् ऋषिगणपति ऋषिगणपति यज्ञसमानं यज्ञसमानं भव गणपति पद्मशरीरं पद्मशरीरं जय जय गणपति जय जय गणपति दिव्य नमस्ते दिव्य नमस्ते सुरगणपति सुन्दरकेशं सुरगणपति सुन्दरकेशं ऋषिगणपति यज्ञसमानं ऋषिगणपति यज्ञसमानं भव गणपति पद्मशरीरं भव गणपति पद्मशरीरं जय जय गणपति दिव्य नमस्ते जय जय गणपति दिव्य नमस्ते गजमुखवक्त्रं गजमुखवक्त्रं गिरिजापुत्रं गिरिजापुत्रं गणगुणमित्रं गणगुणमित्रं गणपति गणपति मीशप्रियं करधृतपरशुं करधृतपरशुं कङ्कणपाणिं कङ्कणपाणिं कबलित पद्मरुचिं पद्मरुचिं सुरपतिवन्द्यं सुरपतिवन्द्यं सुन्दरनृत्तं सुन्दरनृत्तं सुरचित मणिमकुटं मणिमकुटं प्रणमत देवं प्रकटिततालं षड्गिरि तालमिदं तत्तत् षड्गिरि तालमिदं तत्तत् षड्गिरि तालमिदं गजमुखवक्त्रं गिरिजापुत्रं गणगुणमित्रं गणपतिमीशप्रियं करधृतपरशुं कङ्कणपाणिं कबलितपद्मरुचिं सुरपतिवन्द्यं सुन्दरनृत्तं सुरचितमणिमकुटं प्रणमत देवं प्रकटिततालं षड्गिरितालमिदं तत्तत् षड्गिरितालमिदं तत्तत् षड्गिरितालमिदं
తత్తత్ షడ్గిరి తాళమిదం. ఇక్కడ ఇలా షడ్గిరి తాళమిదం అన్న తర్వాత తత్ తత్ అంటూ ఆ జతి పాడి అలా 3 సార్లు పాడాలి. లంబోదరవర లంబోదరవర కుంజాసురకృత కుంజాసురకృత కుంకుమ కుంకుమ వర్ణధరం వర్ణధరం శ్వేతసశృంగం శ్వేతసశృంగం మోదకహస్తం మోదకహస్తం ప్రీతిసపన ప్రీతిసపన సఫలం సఫలం నయనత్రయవర నయనత్రయవర నాగవిభూషిత నాగవిభూషిత నానా నానా గణపతిదం గణపతిదం తత్తత్ తత్తత్ నయనత్రయవర నయనత్రయవర నాగవిభూషిత నాగవిభూషిత నానా గణపతిదం నానా గణపతిదం తత్తత్ తత్తత్ నానా గణపతిదం నానా గణపతిదం తత్తత్ తత్తత్ నానా గణపతిదం నానా గణపతిదం లంబోదరవర కుంజాసురకృత లంబోదరవర కుంజాసురకృత కుంకుమవర్ణధరం కుంకుమవర్ణధరం శ్వేతసశృంగం మోదకహస్తం శ్వేతసశృంగం మోదకహస్తం ప్రీతిసపన సఫలం ప్రీతిసపన సఫలం నయనత్రయవర నాగవిభూషిత నయనత్రయవర నాగవిభూషిత నానా గణపతిదం తత్తత్ నానా గణపతిదం తత్తత్ నయనత్రయవర నాగవిభూషిత నయనత్రయవర నాగవిభూషిత నానా గణపతిదం నానా గణపతిదం తత్తత్ నానా గణపతిదం తత్తత్ నానా గణపతిదం తత్తత్ నానా గణపతిదం తత్తత్ నానా గణపతిదం. ఇది గణపతి తాళంలో ఇప్పటిదాకా మనం ఒక సగం పార్ట్ వరకు నేర్చుకున్నాం. ఈ చివర్లో మనం నయనత్రయవర నాగవిభూషిత నానా గణపతిదం తత్తత్ దీన్ని 2 సార్లు పాడి మళ్ళీ నానా గణపతిదం తత్తత్ నానా గణపతిదం తత్తత్ అంటూ ఆ జతితో కలిపి పాడాలన్నమాట. ఇప్పుడు మనం ఇక్కడ దాకా నేర్చుకున్నదంతా మొదటి నుంచి ఒకసారి మనం తాళంతో ఎక్కడ గ్యాప్ లేకుండా ఆ రిపిటేషన్స్ అన్నీ కూడా ఒకసారి మనం కలిపి పాడుకుందాం. ఇప్పుడు నేర్చుకుంటున్నాం కాబట్టి మనం కొద్దిగా స్లోగా పాడుతున్నాం. మీకు బాగా వచ్చాక కొద్దిగా టెంపో పెంచి కూడా పాడుకోవచ్చు. వికటోత్కట సుందర దంతి ముఖం భుజగేంద్ర సుసర్ప గదాభరణం గజనీల గజేంద్ర గణాధిపతిం ప్రణతోస్మి వినాయక హస్తిముఖం సురసుర గణపతి సుందర కేశం ఋషి ఋషి గణపతి యజ్ఞ సమానం భవ భవ గణపతి పద్మ శరీరం జయ జయ గణపతి దివ్య నమస్తే గజముఖ వక్త్రం గిరిజాపుత్రం గణగుణమిత్రం గణపతి మీస ప్రియం करधृत परशुं कंकणपाणिं कबलित पद्मरुचिं सुरपतिवन्द्यं सुन्दरनृत्तं सुरचितमणिमकुटं प्रणमत देवं प्रकटिततालं षड्गिरितालमिदं तत्तत् षड्गिरितालमिदं तत्तत्
షడ్గిరితాళమిదం లంబోదరవర కుంజాసురకృత కుంకుమవర్ణధరం శ్వేతసశృంగం మోదకహస్తం ప్రీతిసపనసఫలం నయనత్రయవర నాగవిభూషిత నానా గణపతిదం తత్తత్ నయనత్రయవర నాగవిభూషిత నానా గణపతిదం తత్తత్ నానా గణపతిదం తత్తత్ నానా గణపతిదం. ఇక్కడ వరకు కూడా మనకు బాగా తెలిసిన ట్యూన్. మనం ఇది వింటూ ఉంటే మనకు కమలా కుచ చూచుక కుంకుమతో అని మనం నేర్చుకున్నాం కదా, అది కూడా గుర్తొస్తూ ఉంటుంది. అది మన ఛానల్లో ఆ వీడియో కూడా ఉంది. ఆ ట్యూన్లో ఇదంతా కూడా ఇంచుమించుగా మనకు తెలిసినట్లుగా వింటుంటే అబ్బో చాలా సులభంగా ఉందే అన్నట్లుగా ఉంటుంది ఈ గణపతి తాళం. ఇక్కడ నుంచి కొద్దిగా మనం ట్యూన్ని మార్చి అక్కడ సాహిత్య భావానికి తగ్గట్లుగా ఇక్కడ నుంచి అక్షరాలు చాలా అద్భుతంగా, అంటే ప్రతి పదం ఆ లైన్ మొత్తం వింటుంటే మనకు ఒక చైతన్యం, మనలో ఒక తెలియని ఉత్సాహం కలుగుతుంది. అట్లా ఉంటాయి ఇందులో ఉన్నటువంటి పదాలన్నీ కూడా. కాబట్టి వాటికి తగినట్లుగా ఇక్కడ మనం కొంచెం ట్యూన్ని మార్చి ఇక్కడ నుంచి పాడుకుందాం. ధవళిత జలధర ధవళిత జలధర ధవళిత చంద్రం ధవళిత చంద్రం ఫణిమణి కిరణ ఫణిమణి కిరణ విభూషిత ఖడ్గం విభూషిత ఖడ్గం తను తను విషహర తను తను విషహర శూలకపాలం శూలకపాలం హర హర శివ శివ హర హర శివ శివ గణపతిమభయం గణపతిమభయం. ఈ లైన్స్ని మనం 2 సార్లు పాడుకుందాం. మొదటిసారి పాడినప్పుడు ఫణిమణి కిరణ విభూషిత ఖడ్గం అని ఆ 2వ లైన్లో పాడినప్పుడు ఖడ్గం అని సస్టైన్ చేయాలి. అలాగే 4వ లైన్ కూడా గణపతిమభయం అని ఫస్ట్ రిపిటీషన్లో ఇలా దీర్ఘంతో పాడుదాం. ఇప్పుడు 2వసారి రిపీట్ చేసేటప్పుడు అసలు దీర్ఘం లేకుండా కట్ చేస్తూ 4 లైన్లను కూడా కలిపి పాడాలి. ధవళిత జలధర ధవళిత చంద్రం ధవళిత జలధర ధవళిత చంద్రం ఫణిమణి కిరణ విభూషిత ఖడ్గం ఫణిమణి కిరణ విభూషిత ఖడ్గం తను తను విషహర శూలకపాలం తను తను విషహర శూలకపాలం హర హర శివ శివ గణపతిమభయం హర హర శివ శివ గణపతిమభయం కటతట విగళిత కటతట విగళిత మద జల జలధిత మద జల జలధిత గణపతి గణపతి వాద్యమిదం తత్తత్ వాద్యమిదం తత్తత్ కటతట విగళిత కటతట విగళిత మద జల జలధిత మద జల జలధిత గణపతి వాద్యమిదం. గణపతి వాద్యమిదం. ఇక్కడ కూడా మనం ఆ కటతట విగళిత మద జల జలధిత గణపతి వాద్యమిదం తత్తత్ అని పాడి మళ్ళీ కటతట విగళిత మద జల జలధిత గణపతి వాద్యమిదం తత్తత్ గణపతి వాద్యమిదం తత్తత్ గణపతి వాద్యమిదం అని ఇక్కడ 3 సార్లు పాడాలి ఎండింగ్లో. కటతట విగళిత మద జల జలధిత కటతట విగళిత మద జల జలధిత గణపతి వాద్యమిదం గణపతి వాద్యమిదం. తత్తత్ గణపతి వాద్యమిదం తత్తత్ గణపతి వాద్యమిదం తత్తత్ గణపతి వాద్యమిదం. తత్తత్ గణపతి వాద్యమిదం. ఇప్పుడు ఈ భాగాన్ని కూడా ఒకసారి మనం తాళంతో ఆ రిపిటీషన్స్ దీర్ఘాలు ఎక్కడో కలిపి పాడుకుందాం. ధవళిత జలధర ధవళిత చంద్రం ఫణిమణి కిరణ విభూషిత ఖడ్గం తను తను విషహర శూలకపాలం హర హర శివ శివ గణపతిమభయం
ధవళిత జలధర ధవళిత చంద్రం ఫణిమణి కిరణ విభూషిత ఖడ్గం తను తను విషహర శూలక పాలం హర హర శివ శివ గణపతిమభయం కటతట విగళిత మద జల జలధిత గణపతి వాద్యమిదం తత్ తత్ కటతట విగళిత మద జల జలధిత గణపతి వాద్యమిదం తత్ తత్ గణపతి వాద్యమిదం తత్ తత్ గణపతి వాద్యమిదం. ఈ గణపతి తాళం ఇప్పటిదాకా కూడా చతురస్ర గతిలో అంటే ఒక టెంపోలో వస్తూ ఉంది కదా, ఇక్కడ నుంచి ఆ గతి మారుతుంది, అంటే ఆ టెంపో ఖండగతిలోకి మారుతుంది. ఇక్కడ ఒక అద్భుతమైనటువంటి జతి ఉంటుంది. ఒకసారి నేను దాన్ని పాడి వినిపిస్తాను, తర్వాత మనం దాన్ని విడదీస్తూ ఎలా పాడాలో నేర్చుకుందాం. తతధిన్నం తరికు తరి జణకు కుకు తద్ది కుకు తకిట డిం డింగుడి గుణకు తద్ది తత్తధిన్నం తరికు తరి జణకు కుకు తద్ది కుకు తకిట డిం డింగుడి గుణకు తద్ది తత్త ఝం ఝం తరిత తఝం ఝం తరిత తకత ఝం ఝం తరిత తఝం ఝం తరిత తత్త ఝం ఝం తరిత తఝం ఝం తరిత తకత ఝం ఝం తరిత తఝం ఝం తరిత తరిదణత దణ జణుత ఝణు దిమిత కిడతక తరిగిడతాం తక్కిట కిడతక తరిగిడతాం తక్కిట కిడతక తరిగిడతాం తరిదణత దణ జణుత ఝణు దిమిత కిడతక తరిగిడతాం తక్కిట కిడతక తరిగిడతాం తక్కిట కిడతక తరిగిడతాం తా. ఇలా ఈ జతిని పాడాలి. ఇది వింటుంటే అమ్మో ఇది చాలా కష్టంగా ఉంది, ఇది పాడడం వల్ల కాదేమో అనిపిస్తుంది, కానీ ఇప్పుడు మేము చెప్పినట్లు మీరు విడదీస్తూ ముందు స్లోగా నేర్చుకుంటే ప్రతి ఒక్కరు కూడా ఈ జతిని పాడుకోవచ్చు. తతధిన్నం తరికు తత్తదిన్నం తరికు తరి జణకు కుకు తద్ది తరి జణకు కుకు తద్ది కుకు తకిట డిం డింగు కుకు తకిట డిం డింగు డిగుణ కుకు తద్ది. దిగుణ కుకు తద్ది. వీటిని జతులు అంటారు. మనం ఆ శాస్త్రీయ నృత్యాల్లో వింటూ ఉంటాం కదా, తకిట తకజణు తకధిమితం తరికిటతం, ఇవన్నీ కూడా జతులు. వీటిని పలకడం చాలా చాలా బాగుంటుంది. తతధిం తత్తదిం నం తరికు నం తరికు తరి జణకు తరి జణకు కుకు తద్ది కుకు తద్ది కుకు తకిట కుకు తకిట డిం డింగు డిం డింగు డిగుణ కుకు తద్ది. దిగుణ కుకు తద్ది. దీన్నే 2 సార్లు పాడతాం. తతధిన్నం తరికు తత్తదిన్నం తరికు తరి జణకు కుకు తద్ది తరి జణకు కుకు తద్ది కుకు తకిట డిం డింగు కుకు తకిట డిం డింగు డిగుణ కుకు తద్ది. దిగుణ కుకు తద్ది. తతధిన్నం తరికు తరి జణకు కుకు తద్ది తత్తదిన్నం తరికు తరి జణకు కుకు తద్ది కుకు తకిట డిం డింగు డిగుణ కుకు తద్ది. కుకు తకిట డిం డింగు డిగుణ కుకు తద్ది. తత్త ఝం ఝం తరిత తత్త ఝం ఝం తరిత తఝం ఝం తరిత తఝం ఝం తరిత తకత ఝం ఝం తరిత తకత ఝం ఝం తరిత తఝం ఝం తరిత తఝం ఝం తరిత తత్త ఝం ఝం తరిత తత్త ఝం ఝం తరిత తఝం ఝం తరిత. తఝం ఝం తరిత. అంటే ఈ లైన్ని కూడా మనం తత్తజం ఝం తరిత తఝం ఝం తరిత తకత ఝం ఝం తరిత తఝం ఝం తరిత, దీన్ని 2 సార్లు పాడుతున్నాం. ఈ లైన్లో మీరు గమనించాల్సింది తత్తజం ఝం తరిత తర్వాత ఒక చిన్న పాజ్ ఇచ్చి ఆ బ్రేక్ తర్వాత ఆ ఇంటర్వెల్ తర్వాత తఝం ఝం తరిత తకత ఝం ఝం తరిత, వాటిని గ్యాప్ లేకుండా పాడేయాలి. మళ్ళీ తకత ఝం ఝం తరిత ఆ 3వ ఫ్రేజ్ అవ్వగానే మళ్ళీ ఒక పాజ్ ఇచ్చి అప్పుడు తఝం ఝం తరిత పాడాలి. తతఝం ఝం తరిత తఝం ఝం తరిత తత్తజం ఝం తరిత తజం ఝం తరిత తకత ఝం ఝం తరిత తఝం ఝం తరిత తకత ఝం ఝం తరిత తజం ఝం తరిత తతఝం ఝం తరిత తఝం ఝం తరిత తకత ఝం ఝం తరిత తఝం ఝం తరిత తత్తజం ఝం తరిత తజం ఝం తరిత తకత ఝం ఝం తరిత తజం ఝం తరిత తరిదణత తరిదణత దణజణుత దణజణుత ఝణుధిమిత ఝణుదిమిత కిటతక తరికిడతో కీటతక తరికిటతో తక్కిట తకీట కిటతక తరికిడతో కీటతక తరికిటతో తక్కిట తకీట కిటతక తరికిడతో. కీటతక తరికిటతో. ఈ లైన్ని కూడా 2 సార్లు పాడాలి.
తరిదణత దణ జణుత తరిదణత దణ జణుత జణుధిమిత జణుధిమిత కిటతక తరికిడతోం కిటకటక తరికిటతో తక్కిట్ట కిటతక తరికిడతోం తకీట కిటకటక తరికిటతో తక్కిట్ట కిటతక తరికిడతోం తకీట కిటకటక తరికిటతో తరిదణత దణ జణుత జణుధిమిత తరిదణత దణ జణుత జణుధిమిత కిటతక తరికిడతోం కిటకటక తరికిటతో తక్కిట్ట కిటతక తరికిడతోం తకీట కిటకటక తరికిటతో తక్కిట్ట కిటతక తరికిడతోం తకీట కిటకటక తరికిటతో తాం తా అంటే రెండో రిపిటేషన్ పాడిన తర్వాత చివర్లో తాం అంటూ ఆ సా అనే స్వరస్థానంలో మనం ఆపి మళ్ళీ నెక్స్ట్ లైన్స్కి వెళ్తాం అనమాట. తరిదణత దణ జణుత జణుధిమిత కిటతక తరికిడతోం తక్కిట్ట కిటతక తరికిడతోం తక్కిట్ట కిటతక తరికిడతోం తాం అని ఆపి మనం నెక్స్ట్కి వెళ్తాం. ఇప్పుడు ఈ భాగాన్ని కూడా ఒకసారి మనం కలిపి పాడుకుందాం. తత్తధిమ్నం తరికు తరి జణకు కుకు తద్ధి కుకు తకిటడిం డింగుడి గుణకు తద్ధి తత్తధిమ్నం తరికు తరి జణకు కుకు తద్ధి కుకు తకిటడిం డింగు డిగుణకు తద్ధి తత్త ఝం ఝం తరిత తజం ఝం తరిత తకత ఝం ఝం తరిత తజం ఝం తరిత తత్త ఝం ఝం తరిత తజం ఝం తరిత తకత ఝం ఝం తరిత తజం ఝం తరిత తరిదణత దణ జణుత జణుధిమిత కిటతక తరిగిడతో తక్కిట కిటతక తరిగిడతో తక్కిట కిటతక తరిగిడతో దరిదణత దణ జణుత జణుధిమిత కిటతక తరిగిడతో తక్కిట కిటతక తరిగిడతో తక్కిట కిటతక తరిగిడతో తా తక తకిట తక తకిట తకతకిట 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 తత్తో తకతకిట తత్తో శశికలిత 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 మౌలినం మౌలినం శూలినం శూలినం శశికలిత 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 మౌలినం శూలినం మౌలినం శూలినం. ఇలా తకతకిట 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 తత్వం అని జతి పాడాక ఈ సాహిత్యం వస్తుంది. శశికలిత శశికలిత మౌలినం శూలినం అని ప్రతి ఆ సాహిత్యం తర్వాత కూడా మొదటిసారి పాడినప్పుడు మనం దీర్ఘం అంటే సస్టైన్ చేద్దాం. మౌలినం శూలినం మౌలినం శూలినం తకతకిట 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 తత్తో తకతకిట తత్తో విమల శుభ విమల శుభ కమల జల కమల జల పాదుకం పాదుకం పాణినం పాణినం విమల శుభ కమల జల విమల శుభ కమల జల పాదుకం పాణినం పాదుకం పాణినం ధిత్తకిట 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 తత్తో ధిత్తకిట తత్తో ప్రమథగణ ప్రమదగణ గుణకథిత గుణకదిత శోభనం శోభనం శోభితం శోభితం ప్రమథగణ గుణకథిత ప్రమదగణ గుణకదిత శోభనం శోభితం శోభనం శోభితం ధిత్తకిట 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 తత్తో ధిత్తకిట తత్తో పృథుల భుజ మృదుల భుజ సరసిజ సరసిజ విషాణకం విషాణకం పోషణం పోషణం పృథుల భుజ సరసిజ మృదుల భుజ సరసిజ విషాణకం పోషణం విషాణకం పోషణం. ఈ పదాలను జాగ్రత్తగా గమనిస్తూ పాడడానికి ప్రయత్నించండి. మళ్ళీ ఒకసారి నేర్చుకుందాం. తకతకిట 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 తత్తో తకతకిట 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 తత్తో శశికలిత శశికలిత మౌలినం శూలినం శశికలిత శశికలిత మౌలినం శూలినం
తకతకిట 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 తత్తోం తకతకిట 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 తత్తోం విమల శుభ కమల జల పాదుకం పాణినం విమల శుభ కమల జల పాదుకం పాణినం ధిత్తకిట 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 తత్తో ధిత్తకిట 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 తత్తో ప్రమథగణ గుణకథిత శోభనం శోభితం ప్రమథగణ గుణకదిత శోభనం శోభితం ధిత్తకిట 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 తత్తో ధిత్తకిట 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 తత్తో మృదుల భుజ సరసిజ విషాణకం పోషణం మృదుల భుజ సరసిజ విషాణకం పోషణం. ఈ లైన్స్ని మొదటిసారి పాడేటప్పుడు ఇలా చివర్లో సస్టైన్ చేస్తూ పాడాం కదా. ఈ రెండో రిపిటేషన్లో ఇంకెక్కడ దీర్ఘాలు లేకుండా పాడదాం. తకతకిట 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 తత్తోం తకతకిట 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 తత్తోం శశికలిత శశికలిత మౌలినం శూలినం శశికలిత శశికలిత మౌలినం శూలినం తకతకిట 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 తత్తోం తకతకిట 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 తత్తోం విమల శుభ కమల జల పాదుకం పాణినం విమల శుభ కమల జల పాదుకం పాణినం ధిత్తకిట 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 తత్తోం ధిత్తకిట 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 తత్తోం ప్రమథగణ గుణకథిత శోభనం శోభితం ప్రమథగణ గుణకథిత శోభనం శోభితం ధిత్తకిట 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 తత్తోం ధిత్తకిట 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 తత్తోం మృదుల భుజ సరసిజ విషాణకం పోషణం. మృదుల భుజ సరసిజ విషాణకం పోషణం. ఇలా ఈ 4 లైన్లని కూడా ఒకసారి దీర్ఘాలతో, రెండోసారి పాడేటప్పుడు ఎక్కడ దీర్ఘాలు లేకుండా ఒకటే ఫ్లోలో పాడి నెక్స్ట్ మళ్ళీ ఒక జతుల్లాగా తకతకిట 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 తత్తోం తకతకిట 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 తత్తోం. ఇక్కడ గమనించారా, అది కేవలం తకతకిట అన్న వర్డే అయినా దాన్ని మనం ఒక తకతకిట్ని పైకి పాడుతున్నాం, మళ్ళీ క్రిందకి పాడుతున్నాం. అంటే ఆ స్టైల్ కరెక్ట్గా ట్యూనింగ్లో పాడితే వినడానికి చాలా బాగుంటుంది. తకతకిట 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 తత్తోం తకతకిట తత్తోం పనస ఫల కదళి ఫల మోదనం మోదకం. ఇక్కడ చూసారా, ఆ పనస ఫలాలో పాని, కదళి ఫల పాని, వాటిని ఒత్తి పాడాలి. ఫల అనకూడదు, ఫల అని పాడాలి. పనస ఫల కదళి ఫల పనస ఫల కదలి ఫల మోదనం మోదకం మోదనం మోదకం పనస ఫల కదళి ఫల మోదనం మోదకం పనస ఫల కదలి ఫల మోదనం మోదకం ధిత్తకిట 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 తత్తోం ధిత్తకిట తత్తోం ప్రణత గురు శివ తనయ ప్రణత గురు శివ తనయ గణపతి తాళనం గణపతి తాళనం ప్రణత గురు శివ తనయ ప్రణత గురు శివ తనయ గణపతి తాళనం గణపతి తాళనం గణపతి తాళనం గణపతి తాళనం గణపతి తాళనం గణపతి తాళనం. ఇలా 3 సార్లు అన్న తర్వాత రాగయుక్తంగా ఇప్పుడు పాడిన లైన్స్ని మళ్ళీ పాడి ఎండ్ చేద్దాం. తకతకిట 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 తత్తోం తకతకిట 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 తత్తోం పనస ఫల కదళి ఫల మోదనం మోదకం పనస ఫల కదలి ఫల మోదనం మోదకం ధిత్తకిట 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 తత్తోం ధిత్తకిట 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 తత్తోం ప్రణత గురు శివ తనయ గణపతి తాళనం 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 గణపతి తాళనం గణపతి తాళనం గణపతి తాళనం గణపతి తాళనం.
ఇలా ఎండింగ్లో ప్రణత గురు శివతనయ గణపతి తాళనం 2 సార్లు పాడి గణపతి తాళనం గణపతి తాళనం అంటూ 3 సార్లతో ఈ గణపతి తాళాన్ని ఎండ్ చేస్తే వినడానికి చాలా చాలా అంటే సంగీతయుక్తంగా రాగయుక్తంగా పాడినట్లు ఉంటుంది. ఆ జతులను అన్నింటినీ కూడా కరెక్ట్గా పాడినట్లు ఉంటుంది. ఇప్పుడు ఈ చివరి భాగాన్ని కూడా ఒకసారి మనం కలిపి పాడుకుందాం. తకతకిట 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 తత్వం శశికలిత మౌలినం శూలినం తకతకిట తకతకిట తత్వం విమల శుభ కమల జల పాదుకం పాణినం ధిత్తకిట తత్తో ప్రమథగణ గుణకథిత శోభనం శోభితం ధిత్తకిట తత్వం మృదుల భుజ సరసిజ విషాణకం పోషణం తకతకిట తత్వం శశికలిత మౌలినం శూలినం తకతకిట తత్వం విమల శుభ కమల జల పాదుకం పాణినం ధిత్తకిట తత్వం ప్రమథగణ గుణకథిత శోభనం శోభితం ధిత్తకిట తత్వం మృదుల భుజ సరసిజ విషాణకం పోషణం తకతకిట తత్వం పనస ఫల కదలి ఫల మోదనం మోదకం ధిత్తకిట తత్వం ప్రణత గురు శివ తనయ గణపతి తాళనం తకతకిట తత్వం పనస ఫల కదలి ఫల మోదనం మోదకం ధిత్తకిట తత్వం ప్రణత గురు శివ తనయ గణపతి తాళనం తకతకిట తత్వం పనస ఫల కదలి ఫల మోదనం మోదకం ధిత్తకిట తత్వం ప్రణత గురు శివ తనయ గణపతి తాళనం తకతకిట తత్వం పనస ఫల కదలి ఫల మోదనం మోదకం ధిత్తకిట తత్వం ప్రణత గురు శివ తనయ గణపతి తాళనం ప్రణత గురు శివ తనయ గణపతి తాళనం గణపతి తాళనం. ఇప్పుడు ఈ గణపతి తాళాన్ని మొదటి నుంచి చివరి వరకు ఎక్కడ ఆగకుండా ఒకసారి పాడుకుందాం. ఓం గణపతయే నమః. ఓం గణపతయే నమః. ఓం గణపతయే నమః. వికటోత్కట సుందరదంతి ముఖం భుజగేంద్ర సుసర్ప గదాభరణం గజనీల గజేంద్ర గణాధిపతిం ప్రణతోస్మి వినాయక హస్తిముఖం సురసుర గణపతి సుందర కేశం ఋషి గణపతి యజ్ఞ సమానం భవ గణపతి పద్మ శరీరం జయ జయ గణపతి దివ్య నమస్తే గజముఖ వక్త్రం గిరిజాపుత్రం గణగుణమిత్రం గణపతి మీశ ప్రియం करधृत परशुं कंकणपाणिं कबलित पद्मरुचिं सुरपतिवन्द्यं सुन्दरनृत्तं सुरचितमणिमकुटं प्रणमत देवं प्रकटिततालं षड्गिरितालमिदं तत्तत् षड्गिरितालमिदं तत्तत् षड्गिरितालमिदं लम्बोदरवर कुञ्जासुरकृत कुङ्कुमवर्णधरं श्वेतसशृङ्गं मोदकहस्तं प्रीतिसपनसफलं नयनत्रयीशं
त्रयवर नागविभूषित नाना गणपतिदं तत्तत् नयनत्रयवर नागविभूषित नाना गणपतिदं तत्तत् नाना गणपतिदं तत्तत् नाना गणपतिदं धवलित जलधर धवलित चन्द्रं फणिमणिकिरण विभूषित खड्गम् तनु तनु विषहर शूलकपालं हर हर शिव शिव गणपतिमभयम् धवलित जलधर धवलित चन्द्रं फणिमणिकिरण विभूषित खड्गं तनु तनु विषहर शूलकपालं हर हर शिव शिव गणपतिमभयं कटतट विगलित मद जल जलधित गणपतिवाद्यमिदं तत्तत् कटतट विगलित मद जल जलधित गणपतिवाद्यमिदं तत्तत् गणपतिवाद्यमिदं तत्तत् गणपतिवाद्यमिदम् तत्तधिम्नं तरिकुतरि झणकुकुकुतद्धि कुकुतकिटडिं डिङ्गुडिगुणकुकुतद्धि तत्तधिम्नं तरिकुतरि झणकुकुकुतद्धि कुकुतकिटडिं डिङ्गुडिगुणकुकुतद्धि तत्तझं झं तरित तझं झं तरित तकत झं झं तरित तझं झं तरित तत्तझं झं तरित तझं झं तरित तकत झं झं तरित तझं झं तरित तरिदणत धण झणुत झणुधिमित किडतक तरिगिडतो तकिट किडतक तरिगिडतो तकिट किडतक तरिगिडतो दरिदणत धण झणुत झणुधिमित किडतक तरिगिडतो तकिट किडतक तरिगिडतो तकिट किडतक तरिगिडतो ता तक तकिट तक तकिट तक तकिट तत्तों शशिकलित मौलिनं शूलिनं तक तकिट तक तकिट तक तकिट तत्तों विमल शुभ कमल जल पादुकं पाणिनं धित्तकिट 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 तत्तो प्रमथगण गुणकथित शोभनं शोभितम् धित्तकिट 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 तत्त्वं मृदुलभुज सरसिज विषाणकं पोषणम् तकतकिट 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 तत्त्वं शशिकलित मौलिनं शूलिनं तकतकिट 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 तत्त्वं विमल शुभ कमल जल पादुकं पाणिनं धित्तकिट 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 तत्त्वं प्रमथगण गुणकथित शोभनं शोभितं धित्तकिट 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 तत्त्वं मृदुलभुज सरसिज विषाणकं पोषणं तकतकिट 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 तत्त्वं पनस फल कदली फल मोदनं मोदकं धित्तकिट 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 तत्त्वं प्रणत गुरु शिव तनय गणपति ताळनं तकतकिट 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 तत्त्वं पनस फल कदली फल मोदनं मोदकं धित्तकिट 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 तत्त्वं प्रणत गुरु शिव तनय गणपति ताळनं गणपति ताळनं गणपति ताळनं तकतकिट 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 तत्त्वं पनस फल कदली फल मोदनं मोदकं धित्तकिट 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 तत्त्वं प्रणत गुरु शिव तनय गणपति ताळनं तकतकिट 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 तत्त्वं पनस फल कदली फल मोदनं मोदकं धित्तकिट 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 तत्त्वं प्रणत गुरु शिव तनय गणपति ताळनं प्रणत गुरु शिव तनय गणपति ताळनं गणपति ताळनं गणपति ताळनं మీరందరూ కూడా ఈ గణపతి తాళాన్ని నేర్చుకుంటున్నప్పుడు పాడుకుంటున్నప్పుడు మీకు కలిగిన అనుభూతిని ఆనందాన్ని మాకు మంచి కామెంట్స్ రూపంలో తెలియచేయండి. అలాగే మీకు ఏమైనా ఇంకా మంచి పాటలు కావాలంటే వాటిని కూడా మాకు కామెంట్స్ రూపంలో తెలియచేయండి. మీ అందరికీ తెలుసు కదా, ఇలాంటి పాటలు మేము మరిన్ని నేర్పించాలి అంటే మీరందరూ కూడా మన సంగీత సాధనాంజలి ఛానల్ని, అలాగే సింగ్ విత్ గీతాంజలి ఛానల్ని పాటలు, సంగీతం, స్తోత్రాలంటే ఇష్టం ఉన్న ప్రతి ఒక్కరికి కూడా షేర్ చేయండి,
లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. బెల్ ఐకాన్ని క్లిక్ చేయండి. తర్వాతి వీడియోలో మరొక మంచి పాటతో మళ్ళీ తిరిగి కలుసుకుందాం.